واللیل میں ہے زلف محمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم۔ والفجر میں ہے صبح رسالت کی بشارت، والفجر میں ہے صبح رسالت کی بشارت، والعصر میں ہے دور نبوت کی بشارت، والعصر میں ہے دور نبوت کی بشارت۔ রহমতর ফিরিস্তা অকলে এই ধরনর মজলিসরে বেষ্টন করিয়া রাখইন। আর এই ধরনর মজলিসো আল্লাহ পাকর পক্ষ থাকিয়া রহমত আর সকিনা নাজিল হয়। এমন দামি মজলিসো আল্লাহ পাকে বওয়ার যে তৌফিক দিলা, সেই মাবুদর শুকরিয়া কি আদায় করা যায় না? যায় নি সাব অকল? তে আবার তা কইন না সবে, দিল থাকিয়া, অন্তরর অন্তঃস্থল থাকিয়া, জুরে সুরে আলহামদুলিল্লাহ। দোস্ত অকল, বুজুর্গ অকল, আমি এক ছোট মানুষ, আমার ইলিমও নাই, আমলও নাই। হযরত নির্বাহী মুহতামিম সাব দামাত বারাকাতুহুম, হযরত শায়েখে মুগলা বারজারি হুজুর দামাত বারাকাতুহুম দেশো থাকতেও দিল থাকি মহব্বত করতা, হযরতে ইয়াদ করতা। হযরত এখন প্রবাসর জিন্দেগিতে আছইন, ইনশাআল্লাহুল আজিজ আবারও আমরার মাঝে আইবা। হযরতে তান প্রতিনিধি আমরার সামনে রাখিয়া গেছইন, আর হুজুর তারা ইয়াদ করছইন, অউ হিসাবে আমি গোলাম আপনারার খেদমতো আইয়া হাজির। আপনারা সবর গেছে আমি ছোট মানষে দোয়ার প্রত্যাশী। আপনারা মনে মনে দোয়া করউক্কা, আল্লাহ পাকে আমি অধম গোলামর মুখ থাকিয়া দুই চাইরটা কথা অলা কইবার তৌফিক দিতা, যে কথাগুলোর দ্বারা হকল ফইলা সর্বপ্রথম আমি অধমরও ফায়দা অয়, আপনারারও যাতে ফায়দা অয়। কইন না জুরে কথা, আল্লাহুম্মা আমিন। আমরা সবে আমলর নিয়তে শুনতাম, আমলর নিয়ত আছে না নি ইনশাআল্লাহ? আচ্ছা, আমার বাপ অকল, আমার ভাই অকল, কোরআন ইখান কার কালাম? আরো জুরে একবার তা, আল্লাহর কালাম। القرآن كلام الله। আমরা সবে জানি কোরআন আল্লাহ পাকর কালাম। কার কালাম? আরো জুরে একবার তা, আল্লাহর কালাম। আসমানি যত কিতাবাদি, বড় বড় চাইরটা কিতাব, এই চাইরটা কিতাব অলর মধ্য থাকিয়া হকল বড় যে কিতাব, ই কিতাবর নাম অইলো আল কোরআন, যে কোরআন অইলো কালামুল্লাহ। সুবহানাল্লাহ খান জুরে কউক্কা। ই কোরআন হকল বড় যে ফিরিস্তা জিবরিল আমিনর মাধ্যমে আল্লাহ পাকে ই কোরআনরে আপনার আমার নবীর কাছে 23 বৎসরে ক্রমান্বয়ে নাজিল করছইন। সুবহানাল্লাহ। আমরা সবে জানি তামাম আম্বিয়া কেরামর মাঝে আমরার নবী অইলা সর্বশ্রেষ্ঠ। কইন না সুবহানাল্লাহ। তে তো আল্লাহ পাকে সর্বশ্রেষ্ঠ ফিরিস্তা জিবরিল আমিনর মাধ্যমে সর্বশ্রেষ্ঠ কিতাব আল কোরআন, যে কোরআন অইলো কালামুল্লাহ, সেই কালামুল্লাহর লাগি সর্বশ্রেষ্ঠ পয়গাম্বর হাবিবে কিবরিয়া হাবিবুল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে কে নাজিল করছইন? আরো আস্তে একবার তা, কে? আমার বাপ অকল, আমার ভাই অকল, 12 মাসর মাঝে সবচেয়ে দামি যে মাস, সেই দামি মাসো, শ্রেষ্ঠ মাসো আল্লায় কোরআন নাজিল করছইন। সুবহানাল্লাহ, জুরে কউক্কা। সাপ্তাহিক যেই রাইতগুলা যায়, এই রাইত অকলর মধ্যে থাকিয়া সর্বশ্রেষ্ঠ যে রাইত, সেই রাত্রিতে আল্লাহ পাকে কোরআন নাজিল করছইন। কইন না সুবহানাল্লাহ। আচ্ছা, আমার বাপ অকল, আমার ভাই অকল, আমি কোরআনে কেরিমর একখান আয়াত আপনারার সামনে তিলাওয়াত করছি। আল্লাহ পাকে ফরমাইন, "اتل ما أوحي إليك من الكتاب." আল্লাহ পাক সুবহানাহু ওয়া তাআলায় নবীরে আদেশ দেইন, নবীজির লাগি জিবরিলে আমিনর মাধ্যমে আয়াত নাজিল করিয়া নির্দেশ দেইন, আদেশ করইন আর কইন, "ও আমার বন্ধু, ও আমার হাবিব, লৌহে মাহফুজর মাঝে কোরআনে কেরিম 30 পারা যে সংরক্ষিত আছে, তা থাকিয়া যা কিছু আপনার কাছে জিবরিল আমিনর মাধ্যমে ওহী দেওয়া হয়, আপনার কাছে যা কিছু নাজিল করা হয়, সেইটুকুর লাগি আপনে মুহাম্মদে, আপনে আমার হাবিবে তিলাওয়াত করো।" কইন না জুরে সুবহানাল্লাহ। যা আপনার কাছে নাজিল অয়, কিতাব থাকিয়া ক্রমান্বয়ে যাউ আপনার কাছে নাজিল অয়, অউ যেখানাইন নাজিল অয়, ও আমার হাবিব, অখানাইনতা তুমি তিলাওয়াত করো, অখানাইনতা তুমি পড়ো। সুবহানাল্লাহ খান জুরে কউক্কা একবার। আমার বাপ অকল, আমার ভাই অকল, তে তো বুঝা গেল যে কালাম আল্লাহ পাকে তান জিবরিল আমিনর মাধ্যমে তান হাবিবর কাছে নাজিল কইলা, সেই আল্লাহ পাকে তান দুস্তর লাগি এই মহাগ্রন্থ আল কোরআন, যে কোরআন অইলো কালামুল্লাহ, সেই কালামুল্লাহ তিলাওয়াতর নির্দেশ তান হাবিবরে স্বয়ং আল্লাহ পাকে দিতরা। কউক্কা একবার তা সুবহানাল্লাহ। তে তো বুঝা গেল কোরআনে কেরিমর তিলাওয়াত আল্লাহ তাআলার কাছে বড় মাহবুব একটা ইবাদত। সুবহানাল্লাহ। বন্দায় যদি কোরআনে কেরিমর তিলাওয়াত করে, তে সেই তিলাওয়াতটা আল্লাহ পাকর কাছে বড় পছন্দনীয়। অউ কারণে আল্লাহ পাকে জিবরিলে আমিনর মাধ্যমে আয়াত নাজিল করিয়া নবীজিরে জানাই দিলা, "দোস্ত, যা কিছু আপনার কাছে নাজিল হয়, আপনে অখানাইন তিলাওয়াত করো, আপনে অখানাইন পড়ো।" সুবহানাল্লাহ খান কউক্কা একবার। আর আমরার বেলায় আল্লাহ পাকে কোরআনো কইন, "فاقرءوا ما تيسر من القرآن." দুনিয়ার ইমানদার বান্দা বান্দিরা, কোরআন থাকি যতটুকু তুমাতানর কাছে সহজ হয়, যা তুমরা পাও, যেখানাইন তুমাতানর কাছে ভালো লাগে, যেখানাইন তুমাতানর কাছে সহজ হয়, যা তুমরা পাও, সেইটুকু তুমরা পড়ো। কইন না জুরে একবার তা সুবহানাল্লাহ। فاقرءوا ما تيسر من القرآن. ও মুরব্বি বাবা, আপনে 30 পারা কোরআন তিলাওয়াত জানইন না, আপনার লাগি সারা পড়া জরুরি নায়। আমার আল্লাহ পাকে ফরমাইন, এই 30 পারা কোরআনর যতটুকু আপনে পাইন, যা আপনার কাছে সহজ হয়, এতে সূরা ফাতিহা থাকি লাগাইয়া আলাম তারা পর্যন্ত অউক, সূরা ফিল পর্যন্ত অউক, যা আপনারা সহজ হয়, যেখানাইন আপনারা পাইন, আল্লাহ পাকে ফরমাইন, অখানাইন পড়ো। সুবহানাল্লাহ খান কউক্কা একবার তা। فاقرءوا ما تيسر من القرآن. তে তো বুঝা গেল, যেরা হাফিজে কোরআন, যেরা আমার মেয়াসাব অকল, আলিম অকল যারা, এরায় তো কোরআনে কেরিম সারা পাইন, কেউ দেখিয়া পাইন, কেউ আনা দেখিয়াও মুখস্থ পাইন। হাফিজে কোরআন আছইন না নি, মাতইন না? জি। আর আমরা যারা সাধারণ মানুষ আছি, আমরা তো অনেকে দেখিয়া সারা পাই না, অনেকে দেখি দেখিয়া পাইন, অনেকর মুখস্থ নাই, অনেক আছইন দেখিয়াও পাইন না, সারা কোরআন মুখস্থ নাই। আছে যেখানাইন মসজিদো পড়িয়া আলহামদু থাকি লাগাইয়া আলাম তারা পর্যন্ত। আমরার লাগিও আল্লাহ পাকে সুযোগ দিলা, অউ যেখানাইন তুমরা পাও, অউ অখানাইনতা পড়ো। ই পড়া খান, ই তিলাওয়াত করা খান আল্লাহ তাআলার কাছে বড় মাহবুব আর প্রিয়। সুবহানাল্লাহ খান জুরে কউক্কা একবার। মেয়াসাবরে মাতাও, মেয়াসাব তো ইটা বড় আলিম। সূরা অউ আয়াতর তফসিরো আনতরা, যদিও ই নির্দেশ ইগু আল্লাহ পাকে তান হাবিবরে দিছইন, "উতলু মা উহিয়া ইলাইকা মিনাল কিতাব" কইয়া, এর দ্বারা উদ্দেশ্য অইলো, টার্গেট অইলো উম্মতে মুহাম্মদী। যদি আল্লাহ পাকে তান হাবিবরে যদি নির্দেশ করিয়া থাকইন, তে বতরিকে আওলা সেই নির্দেশ আর হুকুমর মিসদাক অইলা উম্মতে মুহাম্মদী। সুবহানাল্লাহ খান কউক্কা একবার। আল্লায় যেমন আমরারে ই আয়াত দ্বারা বুঝাইতরা, আমার হাবিবরে আমি, আল্লাহ পাকে তিলাওয়াতর কথা কইছইন, বমানা তান হাবিবর গোটা উম্মত মুমিন মুসলমান যারা, এরারে আল্লায় নির্দেশ দিতরা কোরআনে করিম তিলাওয়াত করার। কউক্কা একবার তা সুবহানাল্লাহ। আচ্ছা বাপ অকল, আমি হুরু মানুষ, জানি না আমার বুঝানি অর কিনা, আপনারা আমার মাত বুঝইন তো ইনশাআল্লাহ। মনো করউক্কা আমার মেয়াসাবে কিতাব এখান লেখছইন, আর হুজুর গেছইন আখতা গোয়াইনঘাট, গিয়া দেখিতরা যে আমি অউ কিতাব অখান, মেয়াসাবর লেখা কিতাব অখান পড়িয়ার। মেয়াসাবে দেখার বাদে আপনারা কউক্কা চাই, মেয়াসাব আমার তান কিতাব ইখান আমি পড়িয়ার দেখলে মেয়াসাব খুশ অইবা না বেজার অইবা? মাতউক্কা জুরে একবার তা, খুশি অইবা। কুনু মাদ্রাসাত যদি দরসে নেজামিত যদি মেয়াসাবর লেখা কিতাব ইখান যদি ঢুকাইল অই যায়, আর মাদ্রাসার ছাত্রইন্তে যদি পড়ইন, মেয়াসাব অকলে যদি, হুজুর অকলে যদি পড়াইন, আর হযরত নাইবে মুহতামিম সাব, নির্বাহী মুহতামিম সাবে গিয়া যদি দেখইন যে ই প্রতিষ্ঠানো আমার লেখা কিতাব ইখান পড়া চলের, কিতাব অইজন খুশি অইবা নি না না? মাতউক্কা একবার তা, খুশি অইবা। আ দোস্ত আহবাব, কোরআন কালামুল্লাহ, আল্লাহর কালাম। সেই কালামুল্লাহরে বন্দায় যদি তিলাওয়াত করে, তুমি আমি কিতাব লেখার বাদে দুনিয়ার মানষে পড়লে যেমন খুশি লাগে, এর চাইতে কোটি কোটি গুণ বেশি তিলাওয়াত করনেওয়ালা বান্দার প্রতি আল্লাহর আনন্দ লাগে, আল্লাহ পাকে পছন্দ লাগে, আল্লাহ পাক বড় খুশি অইন। কইন না জুরে কথা সুবহানাল্লাহ। আমার বন্দায় আমার কিতাব পড়ে, আল্লাহ খুশ অইবা না নি? মাতইন না, আল্লাহ খুশ অইন। ইনশাআল্লাহ, আল্লাহ যে কি পরিমাণ কোরআনে করিম তিলাওয়াত করলে বন্দার প্রতি খুশি অইন, ইখান ইনশাআল্লাহ আমি সামনে কইয়ার। আল্লাহ পাকে তৌফিক দিতা, কউক্কা আমিন। দোস্ত অকল, বুজুর্গ অকল, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, من يريد أن يتكلم مع الله فليتل القرآن। মায়ার নবী ফরমাইন, ও আমার সাহাবায়ে কেরাম, ও আমার কিয়ামত পর্যন্ত আনেওয়ালা উম্মত, আমার কুনু উম্মতর যদি ইচ্ছা হয়, আমার কুনু উম্মতর যদি চাহিদা হয়, আমার কুনু উম্মতর যদি এই টার্গেট থাকে আল্লাহ তাআলার সঙ্গে সরাসরি আলাপ আলোচনা করার, আল্লাহ তাআলার সঙ্গে সরাসরি কথোপকথন করার, আল্লাহ তাআলার সঙ্গে মাতামাতি করার, মায়ার নবী ফরমাইন, "فليتل القرآن", তাদের জন্য উচিত অইলো তারা জানি আল্লাহর কালাম কোরআনর জানি তিলাওয়াত করইন। সুবহানাল্লাহ, কউক্কা একবার। তে তো বুঝা গেল, কোরআনে কারীমর তিলাওয়াত করার মানা, যাইনউ তিলাওয়াত করিবা, ইয়াদ রাখইন জানি নবীর ভাষ্য মতে আপনে সরাসরি রব্বে করিমর সাথে আপনে গফ করিতরা, আপনে আলাপ আলোচনা করিতরা, কথোপকথন করিতরা, মাতামাতি করিতরা। সুবহানাল্লাহ খান জুরে কউক্কা। তে এই যে মুজাহিরুল উলুম, খিলপাড়া মুজাহিরুল উলুম মাদ্রাসাত যে আপনার আমার বাইচ্চাইন্তে যাইয়া পড়িয়া কোরআনে করিম তিলাওয়াত শিখিতরা, কোরআনে করিমর অনুবাদ শিখিতরা, কোরআনে করিমর তফসির শিখিতরা, কোরআনে করিম বারবার বারবার যে পড়িতরা, এরায় কোরআনে করিম তিলাওয়াত করা শিখিয়া, এরায় তো আমরার খালিক আর মালিক আল্লাহ তাআলার লগে গফ করা শিখিলাইতরা। মাতো না জুরে, কথা ঠিক কি না? ইতা আমি কইয়ার না, নবীয়ে ফরমায়। من يريد أن يتكلم مع الله فليتل القرآن। আল্লাহ তাআলার সঙ্গে সরাসরি আলাপ আলোচনা করতে চাইলে, ও দোস্ত আহবাব, তিলাওয়াতর মাধ্যমে মাবুদর সঙ্গে আলাপ আলোচনা করা যায়। সেই তিলাওয়াত আমরা কোনো কোনো সময় নমাজর মাঝে করি, করি নি না করি না? নমাজ পড়তে কোরআনে কারীমর তিলাওয়াত লাগে নি না লাগে না? লাগে। আও না আমরা সূরায়ে ফাতিহা পড়ি। ইতা লম্বা হাদিস, আমি ইদিকে যাইয়ার না। বন্দায় নমাজো যে সময় সূরায়ে ফাতিহা পড়ইন, এক এক টুকরা পড়ইন, মালিকর পক্ষ থাকি জবাব আয়। বন্দায় যে সময় কয় আলহামদুলিল্লাহ, আল্লাহ পাকে ফরমাইন, "হামিদানি আবদি।" গফ অর নি, মাতইন না? অত বন্দার লগে আলাপ আলোচনা শুরু। আর নমাজ ছাড়াও আমরা যেরায় কোরআনে কারীমর তিলাওয়াত জানি, যেই সব মুরব্বিয়ান হজরাতে কোরআনে কারীমর তিলাওয়াত জানইন, যেই সব পর্দানিশীন মা বইন অকল, যেই সব পর্দানিশীন মা বইন অকলে কোরআনে কারীমর তিলাওয়াত জানইন, বাসা বাড়িন্ত থাকিয়া কোরআনে কারীমর তিলাওয়াত করইন। আপনারার কলিজার টুকরা জাদু অকলে, কলিজার টুকরা সন্তানে, ছেলে হোক কিংবা মেয়ে হোক, এ যদি কোরআনে কারীমর তিলাওয়াত যদি জানে আর কোরআনে কারীমর তিলাওয়াত যদি করে, তে ইয়াদ রাখইন জানি সরাসরি আপনার কলিজার টুকরা সন্তানে আল্লাহ তাআলার সঙ্গে হামকালামি করে। কইন না জুরে কথা, সুবহানাল্লাহ। তে তো কোরআনে কারীম তিলাওয়াত করা আর তিলাওয়াত শিখা, ইতা সাধের ভাগ্য নায়, সাধের ভাগ্য নায়। অথচ ও দোস্ত অকল, বুজুর্গ অকল, আল্লাহ পাকে তান হাবিবরে যে কোরআনে কারীমর তিলাওয়াতর নির্দেশ দিলা, অথচ নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে ইবতেদান, প্রথমে তো প্রথমে যখন কোরআনর আয়াত নাজিল অইতো, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তাড়াহুড়া করিয়া জপিতা। আল্লাহ পাকে আয়াত নাজিল করিলা, সূরা কিয়ামত বয়ান, لا تحرك به لسانك لتعجل به، إن علينا جمعه وقرآنه، فإذا قرأناه فاتبع قرآنه، ثم إن علينا بيانه. আল্লাহু আকবার, হাত জুরে কও। নবীজিয়ে বারবার টুট লাড়িয়া জপিতা, আল্লাহ কইলা, "টুট লাড়িও না, খালি মনোযোগ দি শুনিও। যখন প্রয়োজন তুমি তিলাওয়াত করতায়, আমি তুমার জবান দিয়া সিনা থাকি সেই আয়াতগুলা বাহির করিয়া দিমু।" কউক্কা জুরে কথা, সুবহানাল্লাহ। ইয়া আল্লাহ, আল্লাহ পাকে সেই কালামর লাগি নবীজিরে ফরমাইন, "ও দোস্ত, اتل ما أوحي إليك من الكتاب." আল্লাহ তাআলার কাছে বড় পছন্দ লাগে, বড় ভালো লাগে বন্দায় যদি কোরআনে কারীমর তিলাওয়াত করে। অউ কারণে আল্লায় তান হাবিবরে তিলাওয়াতর নির্দেশ দিলা। সুবহানাল্লাহ। আবার নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজেও বেশি বেশি তিলাওয়াত করতা। আপনারা সবাই জানইন, হিজরতর আগে সিদ্দিক আকবর রাদিয়াল্লাহু আনহু বেশি বেশি কোরআনে কারীমর তিলাওয়াত করতা। নবীজিয়ে অত বেশি তিলাওয়াত করতা, আর ইতা অত মনোমুগ্ধকর তিলাওয়াত আছিল নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর। মক্কার কাফির অকলে নবীজির বাড়ির কান্দার আশপাশ থাকিয়া লুকাই লুকাইয়া নবীর জবান থাকিয়া নবী যখন কোরআনে কারীমর তিলাওয়াত করতা, মক্কার কাফির অকলে শুনতা। সুবহানাল্লাহ খান জুরে কউক্কা। ইয়া আল্লাহ, আবু জেহিলে ঈমান আনছে না, কিন্তু সেই আবু জেহিলেও নবীজির জবান মুবারক থাকিয়া কোরআনে কারীমর তিলাওয়াত শুনলে তার সে তৃপ্তি পাইতো, তার ইতমিনান অইতো, তার কাছেও স্বাদ আর মজা লাগতো। সুবহানাল্লাহ খান কও রে বা। সেই নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরামরে কোরআনে কারীমর তিলাওয়াতর ট্রেনিং দিছইন। সাহাবায়ে কেরাম অকলে কোরআনে কারীমর তিলাওয়াত করতা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মাঝে মাঝে সাহাবায়ে কেরামর জবান থাকি কোরআনে কারীমর তিলাওয়াত শুনারে নবীজিও পছন্দ করতা, নবীজির কাছেও ভালো লাগতো। কউক্কা জুরে সুবহানাল্লাহ। আপনারা সবেউ জানইন, আল্লাহ পাকে জিবরিলে আমিনর মাধ্যমে নবীজির কাছে ওহী পাঠাইলা। কইলা, "যাও জিবরিল, আমার দুস্তরে গিয়া কইও, তান সাহাবী উবাই ইবনে কাবে জানি, কউক্কা একবার তা সবে রাদিয়াল্লাহু আনহু, তাইন জানি সূরায়ে বাইয়িনার তিলাওয়াত করইন।" কউক্কা সুবহানাল্লাহ। দেখরায়নি, আল্লাহর কাছে কোরআনে কারীমর তিলাওয়াত কত পছন্দনীয়, কত পছন্দনীয়। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবী রাসূল সবচেয়ে বড় কারি, সাহাবী রাসূল হযরত উবাই ইবনে কাব রাদিয়াল্লাহু তাআলা আনহুরে ডাক দিয়া কইন, "ও আমার সাহাবী উবাই ইবনে কাব, আল্লাহ পাকে আমার কাছে জিবরিল আমিনর মাধ্যমে মেসেজ পাঠাইছইন, তুমি নাকি সূরা বাইয়িনার তিলাওয়াত করতায়।" কইন না জুরে কথা, সুবহানাল্লাহ। উবাই ইবনে কাব রাদিয়াল্লাহু তাআলা আনহু গুদগুদাইয়া চকুর পানি ফালাইন আর কান্দইন আর কইন, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লাহ পাকে কিতা আমার নাম ধরিয়া কইছইন নি, আমি সূরা বাইয়িনা তিলাওয়াত করতাম?" মায়ার নবীয়ে ফরমাইন, "ও উবাই ইবনে কাব, হ্যাঁ, হ্যাঁ, আমার কাছে জিবরিল আমিন আইয়া তুমার নাম ধরিয়া কইছইন, আল্লাহ পাকে নির্দেশ দিছইন জিবরিল আমিনর মাধ্যমে, তুমি উবাই ইবনে কাবে কোরআনে কারীমর সূরা বাইয়িনা তিলাওয়াত করতায়।" ইয়া আল্লাহ, সাহাবী রাসূল, সবচেয়ে বড় কারি উবাই বিন কাব রাদিয়াল্লাহু আনহু খুশির মাইরে কান্দইন। কইন না জুরে একবার তা সুবহানাল্লাহ। তে তো আমার বাজান, আমার দেখানি মকসুদ আর উদ্দেশ্য, ই কোরআনে কারীমর তিলাওয়াত যদি কুনু বন্দা বান্দিয়ে যদি করে, ই তিলাওয়াত করাখান আমরার মাবুদর কাছে বড় পছন্দনীয়। বাজান কও একবার তা সুবহানাল্লাহ। আহ, কি আন্দাজা পছন্দ। নবীজিয়ে ফরমাইন, "من قرأ سورة يس في أول النهار قضيت حوائجه"। মায়ার নবী ফরমাইন, ও আমার সাহাবায়ে কেরাম, আমার কুনু উম্মতে যদি দিনর শুরুতে আল্লাহর কালামর মাত্র একটা সূরা, যেই সূরাটার নাম সূরা ইয়াসিন, ওই সূরাটাকেও যদি তিলাওয়াত করে, তে তিলাওয়াত করনেওয়ালা ব্যক্তির এই দিনর যত জরুরত আছে, সব জরুরত প্রয়োজনরে পুরা করি দেওয়া হয়। সুবহানাল্লাহ খান জুরে কও। মেয়াসাব তারারে মাতা, কে পুরা করিয়া দেইন? আপনে দিনর শুরুতে আল্লাহর কালাম যদি তিলাওয়াত করেন, আল্লাহর খুশি লাগে, আল্লাহর কাছে বড় পছন্দনীয়। কোরআন কারীমর তিলাওয়াত বলে দেখরায়নি, রাইত অইয়া দিন আইতে না আইতেউ হকল কইলা, "আমার গোলামে দেখা যায় আমার কালাম সামনে লইয়া আমার কালাম তিলাওয়াত করের, আমার কালামর সূরা ইয়াসিন পড়ের।" হ্যাঁ, দিনর শুরুতে হকল পইলা তার জবানো আমার কালামর তিলাওয়াত, আল্লাহ পাকে নিজ জিম্মাদারিতে সূরা ইয়াসিন তিলাওয়াত করনেওয়ালা ব্যক্তির এই দিনর যত জরুরত আছে পুরা করিয়া দেইন। কউক্কা জুরে সুবহানাল্লাহ। তে তো আল্লাহর কাছে কোরআনে কারীমর তিলাওয়াত পছন্দ হওয়ায় আর ইয়াসিন পড়িলাওয়ায় আল্লাহ পাকে তিলাওয়াত করনেওয়ালা ব্যক্তির হাজতরে পুরা করিয়া দেইন। মাতো না জুরে, ঠিক কি না? আবার অপর হাদিসো জাবির রাদিয়াল্লাহু আনহুর রেওয়ায়াতর মাঝে পাওয়া যায়, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান সাহাবী হযরত জাবির রাদিয়াল্লাহু আনহুরে শিখাইলা। জাবির থাকি রেওয়ায়াত আছে, নবীজি ফরমাইছইন, "من قرأ سورة الواقعة في آخر النهار لم تصبه فاقة أبدا"। ও আমার মায়ার নবীর কলিজার টুকরা উম্মত, মায়ার নবী ফরমান, ও আমার সাহাবায়ে কেরাম, আমার কুনু উম্মতে দিনের শেষ প্রান্তে, রাত্রির শুরুতে যদি সূরা ওয়াকিয়া তিলাওয়াত করে, কুন সূরা? মাতো বাজান, আরো জুরে কথা, সূরার নাম কিতা? হকলে পাইননি সূরার নাম? সূরায়ে ওয়াকিয়া, 27 নম্বর পারা। ই সূরায়ে ওয়াকিয়া, সূরায়ে রহমানর বাদে যে সূরা, সূরায়ে ওয়াকিয়া যদি তিলাওয়াত করে, নবীজি ফরমাইন, "لم تصبه فاقة أبدا"। সূরায়ে ওয়াকিয়া তিলাওয়াত করনেওয়ালা ব্যক্তির লাগি কশ্চিন কালেও কখনো অভাবে লাগাল পাইতো নায়। আরো জুরে কও রে একবার, সুবহানাল্লাহ। ও ফেঞ্চুগঞ্জর মা বইন অকল, ও ফেঞ্চুগঞ্জর মুসলমান অকল, আমরার মা বইন অকলে যদি সন্ধ্যাবেলা সূরায়ে ওয়াকিয়ার যদি তিলাওয়াত করইন, এ মা বইন অকল ইয়াদ রাখিও, "لم تصبه فاقة أبدا"। আমার নবীয়ে ফরমাইন, কুনু সময় এরে অভাবে লাগাল পাইতো নায়। মা, তুমি তুমার স্বামীর সুখের জন্য, তুমি তুমার কলিজার টুকরা দাদুর সুখের জন্য, শান্তির জন্য, শ্বশুর শাশুড়ির শান্তির জন্য, ফ্যামিলির সুখ শান্তির জন্য সামান্য সময় কি ত্যাগ করা যায় না? কষ্ট করা যায় না? সন্ধ্যার সময় আপনে সূরায়ে ওয়াকিয়া পড়ইন না। আপনারা মহিলা অকলে বাসা বাড়িত থাকিয়া থাকিয়া যুদি সূরায়ে ওয়াকিয়া পড়িলাইন, ইনশাআল্লাহুল আজিজ এই ফ্যামিলিত কুনু সময় অভাবে দেখা দিত নায়। সুবহানাল্লাহ, খান জুরে কও। গরিব গুরাবা অকল, হালাল রুজির প্রত্যাশে কেউ যাইতরা বিভিন্ন জাগাত কামে কাজে, আর আপনারার এলাকার সাব অকল যাইতরা প্রবাসো, লন্ডন যাইতরা, আমেরিকাত যাইতরা, ফ্রান্স যাইতরা, কুয়েত যাইতরা, জাপান যাইতরা, ইটালিত যাইতরা, সৌদি আরব যাইতরা, বাহরাইন যাইতরা, দুবাইত যাইতরা, বিভিন্ন রাষ্ট্রত আমরার এলাকার মানুষ বিদেশ যাইরা নি? কিতা লাগি যাইরা? সুখ শান্তির লাগি। মাতো না জুরে, ঠিক কি না? আর আমরার মা বইন অকলে পর্দার ভিতরে থাকিয়া, আড়ালে থাকিয়া, সন্ধ্যার সময় সূরায়ে ওয়াকিয়া যুদি হামেশা, হামেশা যুদি তিলাওয়াত করো গো মা, ও আমার কোরআনে কারীমর তিলাওয়াত জাননেওয়ালা যুবক ভাই অকল, যেরা সূরায়ে ওয়াকিয়া মুখস্থ আছে, আপনারারে কইয়ার, আমরা হকলে যুদি মাগরিবর বাদে হামেশা যুদি সূরায়ে ওয়াকিয়া পড়ি, ইনশাআল্লাহুল আজিজ আপনারে আমারে কুনু সময় অভাব অনটন দুর্ভিক্ষে লাগাল পাইতো নায়। ওয়াদা দি রাখে নবীজিয়ে। আর নবীজিয়ে যেতা মাতইন, ইতা নিজর ফগর থাকি মাতইন না, ওহী পাইয়া মাতইন, ওহী পাইয়া। إن هو إلا وحي يوحى، علمه شديد القوى. নবীজিয়ে ব্যক্তিগত কুনু মাত মাতইন না, নবীজিয়ে ওহী পাইয়া মাতইন। কই না জুরে আওয়াজ দিয়া একবার সুবহানাল্লাহ। আবা আমার বাপ, আমার দেখানি মকসুদ আর উদ্দেশ্য, বন্দায় যুদি কোরআনে কারীমর তিলাওয়াত করে, ই তিলাওয়াতটা আল্লাহ তাআলার কাছে বড় মাহবুব আর প্রিয়। আল্লাহ তাআলার কাছে বড় মাহবুব আর প্রিয়। অইন্য রেওয়ায়তর মাঝে এসে নবীজিয়ে ফরমাইছইন, أفضل الذكر تلاوة القرآن. সবচাইতে উত্তম জিকির আল্লাহর কালাম, মহাগ্রন্থ আল কোরআনের তিলাওয়াত। সুবহানাল্লাহ। আর আমরা তো জিকির করি, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, আল্লাহু আল্লাহ, আল্লাহ আল্লাহ, আস্তাগফিরুল্লাহ কইয়া, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। অতা বিভিন্ন তসবিহাত অকল পড়িয়া, সুবহানাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। অতা কইয়া তো বিভিন্ন জিকির আজকার আছে না নি, মাতইন না? জি, আছে। কিন্তু ইতা সারা কোরআনে কারীম তিলাওয়াত করলে এই সব তসবিহাত অকল, জিকিরর আলফাজ, শব্দ অকল সারা কোরআনে কারীমর তিলাওয়াতর ভিতরে বাবা আছে না নাই? মাতো মাতো, আছে না নাই? অতএব কোরআনে কারীমর তিলাওয়াত করলে জিকিরর যত আলফাজ আছে সব কিছু এর ভিতরে আই অয়, তে তো সর্বোত্তম জিকির অইলো কোরআনে কারীমর তিলাওয়াত। সুবহানাল্লাহ, জোরে কও। আমার বাপ অকল, আমার ভাই অকল, আইজ তো আমরা বুঝি না, আমরা আমরার সন্তানরে এইসব মাদ্রাসাত যে কোরআন শিখাইয়ার, তারা যে কোরআন শিখের, কোরআনর মাআনি শিখের, অর্থ শিখের, কোরআনর ব্যাখ্যা বিশ্লেষণ শিখের, কি যে শিখের সেটা তো কঠিন বিপদর সময়, মুসিবতর সময় কুনু বন্দা বান্দিয়ে যদি 40 বার যদি সূরা ইয়াসিনর তিলাওয়াত করে, তে আল্লাহ পাকে এই কঠিন বিপদ থাকিয়া তিলাওয়াত করনেওয়ালা ব্যক্তিরে উদ্ধার করিয়া দেইন। জুরে কও না একবার সুবহানাল্লাহ। আরো জুরে একবার কও রে বা সুবহানাল্লাহ। আমরা মাঝে মাঝে বিপদো পড়ি নি সাব, বিপদো পড়ি, মুসিবতর মাঝে পড়ি, নানান সমস্যায় জর্জরিত অই যাই। এই কঠিন বিপদর সময় আপনার আমার বাচ্চা কাচ্চায়, আপনে আমি সবে, ফ্যামিলির সবে মিলিয়া যদি 40 বার যদি সূরা ইয়াসিন পড়ি লিতাম পারি, ইনশাআল্লাহুল আজিজ, ই বিপদ থাকিয়া উদ্ধার করিয়া দিবা কে? আরো জুরে করতা।